నాగార్జున గారు వస్తూ వస్తూ కార్తీని పట్టుకొచ్చాడు. ఆయన జపాన్ సినిమా గురించి ప్రమోషన్ చేసుకుంటూ అంతా బ్లాకే కనిపిస్తుంది, బ్లాక్ సైడ్ ఏంటి అనేది చూపిస్తాం ఆ సినిమాలో అంటే మా హౌస్ లాగా అనమాట. అంటే అందరు నవ్వుతారు. సరే మా హౌస్లో ఒక్కొక్కరిలో ఏ బ్లాక్ సైడ్ ఉందో రివీల్ చేస్తానని చెప్పేసి అశ్విని అందమైన ఆడపిల్ల అంటే నో సార్, లేదు లేదు చెప్తాను ఉండు అని, నువ్వు చాలా అందంగా ఉన్నావని కార్తీక్ పొగిడి, మా సెట్లో కూడా ఏమైందంటే ఒకసారి తమన్నాని నాగార్జున గారు పొగిడారు, ఆమె పైకి పోతుంది అంట. ప్రశాంత్నేమో ఈయన ఇలాగా రామంలాగా ఉంటాడు, రామం క్యారెక్టర్. కానీ ఏంటంటే నామినేషన్లు వచ్చినాయి అనుకో అపరిచితుడు అయిపోతాడు అని చెప్పేస్తే ఇదిగో ఇప్పుడు రియల్గా నిజాయితీగా చెప్పాలి తేజ అని చెప్పేసి శోభానంటే శోభ ఏమో ఉడుక్కుంటా నవ్వుతూ ఉంటుంది. నిజాయితీగా చెప్పు, బ్లాక్ సైడ్ అంటే సార్ మీరు అనుకున్నదే సార్ అంటే మైండ్ వాయిస్ వచ్చేసిందా నీకు అంట. ఈ లోపల అమర్దీప్ లెగుస్తాడు. ఎందుకు లేసావు నువ్వు ఎందుకు లేసావు నిన్ను అడిగానంటే ఇదేదో ర్యాగింగ్ లాగుందే. కార్తీ ఏమో ఒకటే నవ్వుతూ ఉంటాడు. చాలా ఎంజాయ్ చేస్తూ ఉన్నారు. ఏదో ప్రోమో వస్తుంది అంటే ఈ ప్రోమో ఇచ్చారు మనకి, ఏం చేస్తాం దీని గురించే చెప్పుకోవాలి. ఇప్పుడు తేజ వచ్చేసి సార్ మీరిద్దరి మధ్యలో పడుకుంటారు కదా సార్, అప్పుడు భయంతో చాలా బాగుంటుంది ఆ సీను అంటే ఆగు నీకు చాలా ఉంది ఈరోజు నీ కథ తేలుస్తా నేను అని నాగార్జున గారు అంటే షాక్. తేజ నేనేం చేశాను సార్ అని చిన్నపిల్లోళ్ళగా అలా ముఖం పెట్టి షాక్లో నాగార్జున గారిని చూస్తూ ఉండిపోతారు. చాలా చెప్తాడు, ఉండు తేజ ఎందుకు తొందరపడతావు సుందరవదన, ఆగు. నాగార్జున గారు ఈ వారం చాలామంది నాగార్జున గారితో నేను మాట్లాడతాను, తేల్చుకోవాల్సినవి చాలా ఉన్నాయి అన్నారు కదా, ఇక్కడ కాకపోతే కన్ఫ్యూజన్ రూమ్లోకి వచ్చి మాట్లాడతారా అంటే గౌతమ్ చేయిస్తాడు. సరే గౌతమ్ రా అంటే వెళ్ళి ఏంటి నీ ప్రాబ్లం అంటే ఏమీ లేదు సార్, శివన్న మ్యాచ్ ఫిక్సింగ్ చేశాడు నా ముందే అంటే నువ్వు విన్నావా లేకపోతే ఇంకెవరైనా చెప్పారంటే నా ముందు జరిగింది, అలాగే అశ్విని కూడా చెప్పింది అంటే సరే ఒక పని చెయ్యి, దీనికంటే కూడా హౌస్ మేట్స్ ముందు మాట్లాడుకుందాము అంటే సరే రా అని అడుగుతాడనమాట. ఏంటి అసలు ఇలాగా అంటే శివాజీ గారు మ్యాచ్ ఫిక్సింగ్ అని గౌతమ్ అంటున్నారు, మరి మీరేం చెప్తారు అంటే సార్ మేము అందరం కలిసే మాట్లాడుకున్నాం సార్ అని ప్రియాంక మన అమరు అందరూ చెప్తే అప్పుడు ఇలాగా చెప్పుడు మాటలు వింటే ఇలాగే ఉంటుంది, అశ్విని చెప్పడం వల్ల ఇలా అయింది అంటే చేతులు ఎత్తండి అంటే అశ్విని ఎత్తదు, ఎత్తకపోతే ఇలాగే ఉంటుంది చెప్పుడు మాటల వలన వింటే అని చెప్పేసి గౌతమ్కి చెప్తాడు. అసలు ఏంటి నాకు అర్థం కాదు, ఒక్కసారి ఒక్క మాట విని కన్ఫర్మేషన్ లేకుండా చేసుకుంటే ఇలాగే ఉంటుందన్నమాట. అశ్విని ఏదో చెప్పబోతూ ఉంటుంది, అశ్విని ఆగమ్మా అని చెప్పేసి ఆపుతాడు నాగార్జున గారు. ఇంకేం చెప్తావు, అదేగా అది కాదు ఇది కాదు అది ఎల్లి మీద మళ్ళీ మీద ఎల్లి ఇలాగే ఇవన్నీ ఇంకా చాలా అడగాలి సార్, ఎక్కడ మాట్లాడుతూ ఉంది అవన్నీ ఇంకా ఎపిసోడ్లో చూపిస్తారేమో. అయినా గౌతమ్ బాబు వచ్చిందా క్లారిటీ రాలేదా?